ভালো কাজর প্রশংসা করা, আর ভালো কাজ যে করে তারে উৎসাহিত করা, আর ভালো কাজ সমাজো মানুষর সামনে তুলিয়া ধরা, ইটাও আর একটা ভালো কাজ আমার মনে হয়। গতকালকে ডিমাপুরের একটা ভিডিও দেখছি আমরা, তো খুব বেশি ভালো লাগছে, ধন্যবাদ না দিয়া পারিয়ার না। বর্তমান ডিমাপুরো দুর্গাপূজা চলে, এই দুর্গাপূজা চলা অবস্থায় এখানে একটা সিস্টেম আছে যে নাগাল্যান্ড হিসাবে একটা নিয়ম আছে, সন্ধ্যার লগে লগে এখানে সব দোকানপাট বন্ধ অই যায়। তো দোকানপাট বন্ধ অই যাওয়ার কারণে পরে যখন পূজা শুরু হয়, তখন জল টল খাওয়ার লাগিয়াও মানে কোনো দোকান খোলা থাকে না, যার কারণে অনেক অসুবিধা হয়। মানে যারা পূজার লাগি আইন, পূজা উপভোগ করাত বা পূজা দেওয়াত আইন, তারার মানে অনেকটা অসুবিধা অই যায়। মুসলিম ইয়ুথ ডিমাপুর এই সংগঠন থাকিয়া জলর ব্যবস্থা করা অইছে, প্রত্যেক মন্দিরে মন্দিরে, প্রত্যেক মণ্ডপে মণ্ডপে ইয়া জল বিতরণ করা অইছে। এই ভিডিওটা দেখিয়া খুব বেশি ভাল লাগছে, যার কারণে আমরা বরাক কণ্ঠ পরিবারর পক্ষ থাকিয়া এই সংগঠনরে ধন্যবাদ জানাইয়ার। আর এই ধরনর কাজ আপনারা চালু রাখবা, করিয়া যাইবা, কারণ মানুষ মানুষের জন্য। আমরা হিংসার ঊর্ধ্বে উঠে আমরা এইসব কাজ যাতে আমরা সর্বদা করিয়া যাইতাম পারি। এটা আমরার ভারতবর্ষ, যেন আমরা হিন্দু মুসলিম উভয় সম্প্রদায় একসাথে বসবাস করতাম, একে অন্যরে সহযোগিতা করতাম, পূজায় হোক, ঈদে হোক, যে কোনো অনুষ্ঠানে হোক, আমরা এক ধর্মর মানুষ আরেক ধর্মর মানুষরে কিভাবে সহযোগিতা করা যায়, এটা আমরা খেয়াল রাখতাম। আর এই খেয়ালটা আপনারা রাখছইন দেখি আমরার খুব বেশি ভাল লাগছে, এর লাগি আমরা বরাক কণ্ঠর পরিবারর পক্ষ থেকে আপনাইন্তরে ধন্যবাদ জানাই। Unity in integrity একটা কথা আছে, যেটার মানে একটা জ্বলন্ত উদাহরণ কালকে মুসলিম ইয়ুথ ডিমাপুরর যে এই সংগঠনর যারা সদস্য অকল আছইন, এরার মানে যে একটা অ্যাক্টিভিটিস কালকে অইছে, ইটা থাকি ইটা মানে প্রমাণ পাইল। তো সবচেয়ে বড় কথা অইছে গিয়া এই মুসলিম ইয়ুথ ডিমাপুর সংগঠনর যারা সদস্য, এরা আমরার বরাক ভ্যালিরউ, আর বিশেষ করি আমরার করিমগঞ্জরউ। Almost 80 two 90% members অইলা গিয়া আমরার করিমগঞ্জ জিলার। আর ইটা আমরা, যেহেতু আমরাও করিমগঞ্জ জিলা থাকি মানে বিলংস করি, ইটার লগে আমরা মনে করি ইটা আমরার লগে একটা গর্বর ব্যাপার। কারণ আইজকুর তারিখো আমরা যেরকম দেখা যায় এই সমাজো বিভিন্ন ধরনর মানে কমিউনালিজম আছে বিভিন্ন জিনিসো, ওটার ঊর্ধ্বে উঠিয়া গিয়া যেভাবে কালকে মানে এই করিমগঞ্জরও ছেলেরা ডিমাপুর টাউনো সন্ধ্যার পরে যে জাগার সব কিছু বন্ধ অই যায়, আর হিন্দু ধর্মাবলম্বী যারা, এরার অইলো গি সবচেয়ে বড় ফেস্টিভ্যাল অইলো গিয়া দুর্গা পূজা। তে দুর্গা পূজার রিলিজিয়াস মানে প্র্যাকটিসর লাগি যারাও আইছইন বা মন্দির মণ্ডপ দর্শন করতা, দুর্গা মাইর মানে শুভেচ্ছা নিতা, ব্লেসিং নেওয়াত আইছইন, এরারে মানে জল যোগর যে ব্যবস্থা যেটা করছইন, খৈরুল ভাই যেরকম কইছইন, ইটা সাধারণত সব জাগাত দেখা যায় না। আর এই যে অ্যাসোসিয়েশন যেটা আছে মুসলিম ইয়ুথ ডিমাপুরর, ইটার মানে একজন মানে অ্যাক্টিভ মেম্বার আর বিলাল কইয়া নাম আমরার ইখানর। তাইন অনেক সময় আমরা বরাক কণ্ঠর লগেও সবসময় যোগাযোগ রাখইন, যে কোনো ধরনর মানে হেল্পর লাগি তাইন ইয়া করইন, বা তান এই সংগঠনর পক্ষ থাকিও তাইন মানে একটু বেশি আমরার লগে যোগাযোগ করইন। ওটার লগে আমরা বরাক কণ্ঠ ফ্যামিলির পক্ষ থাকিয়া এই অ্যাসোসিয়েশনর সব মেম্বাররে আমরা অশেষ অশেষ ধন্যবাদ জানাই। আর আরেকটা জিনিস অইছে, কালকের তানতানর এই অ্যাক্টিভিটিসর মানে যেটা মানে ভিডিও যেটা অইছে, ভাইরাল অইছে, ইটা অওয়ার পরে নাগাল্যান্ড স্টেটর কিছু বিশিষ্ট ব্যক্তিবর্গ যে এরারে মানে টুইটারর মাধ্যমে শুভেচ্ছা জানাইছইন। তো এই বালা কাজর প্রশংসা করার লগে আমরাও যারা প্রশংসা করছইন এরারে আমরা শুভেচ্ছা জানাইয়ার। তে দুই তিনজন মানষর আমরা, বিশেষ করি দুই তিনজন ব্যক্তির আমরা নাম কইয়ার। সর্বপ্রথম আমি এইচ হবিহত আয়ামি স্যারর অনেক অনেক ধন্যবাদ জানাইয়ার টুইটারর মাধ্যমে মানে এই অ্যাসোসিয়েশনরে মানে কংগ্রেচুলেট করার লগে। তাইন অইলা গিয়া MLA plus chief adviser, Govt of নাগাল্যান্ডর পাওয়ার গ্রিড ডিপার্টমেন্টর। তারপর আমি বি কেকাতো আওয়ামী, তাইন অইলা গিয়া President City Tower Business Welfare Association, plus তাইন অইলা গিয়া Vice President Haji Park Business Welfare অ্যাসোসিয়েশনর। তারপর পিওত আয়ে, প্রেসিডেন্ট অইলা গিয়া তাইন Haji Park Business Association plus গাঁওবুড়াও তাইন। তো এই যে বিশিষ্ট ব্যক্তি অকলে যেন এই বালা কাজর প্রশংসা করছইন, এটার লগে আমরা বরাক কণ্ঠ পরিবারর পক্ষ থাকি এরারেও ধন্যবাদ জানাইয়ার। আর ও ভিডিওর মাধ্যমে আমরা একটা মেসেজ দিতে চাইয়ার, আমরা আজকে মুসলমান ধর্মাবলম্বী মানষে যেভাবে সহযোগিতার হাত বাড়াইছে, আরও যদি ইলা কোনো প্রোগ্রাম থাকে বা ইলা কিছু থাকে, আরও আমরা রিকোয়েস্ট করমু যেন মুসলমান মানষে হিন্দু মানষর মানে অনুষ্ঠানো সহযোগিতা করার লগে। আর আমরা সনাতন ধর্মী হিন্দু ধর্মর যারা ভাই অকল আছইন, এরারেও রিকোয়েস্ট করমু, এইরকম যদি মানে ঈদর টাইমো বা রমজানর টাইমো এইরকম কোনো প্রোগ্রাম থাকে, তে আপনারাও ইয়ে করইন। আমরার মাঝে একটা গ্যাপ অইগেছে, যেটা আগে আছিল না, ও গ্যাপটা যাতে একটা ব্রিজ বনে আমরা। আর বিশেষ করি ইয়ুথ অকলে যেরকম একটা ইনিশিয়েটিভ লইছইন, আমরা বাকি সারারে রিকোয়েস্ট করমু, সব ভিউয়ার্সরে, আমরা সব ইউনিটি, ইন্টিগ্রিটি, ওটা কীরকম piece, communal harmony, ইটা থাকি আমরা কীরকম ইয়ে করতে লাগে। আপনারা সবরে রিকোয়েস্ট করিয়ার, নেক্সট ভিডিও যেটা আছে, ভিডিও দেখলে আপনারা বুঝতে পারবা তারা অনেক কষ্ট করছইন, কষ্ট করিয়া কালকে মানে মানষরে কীরকম মানে জল যোগ পানর ব্যবস্থা করছইন। আর আবারও আমি যারা ডিমাপুর ইয়ুথ যারা আছইন ডিমাপুরর, এরারে অশেষ অশেষ ধন্যবাদ জানাইয়ার এইরকম একটা কাজ করার লগে। প্লাস এই তানতানর এই ইনিশিয়েটিভ যেটা নিছলা, ইটাত মানে সহযোগিতা যতজনে করছইন, সবরে অশেষ অশেষ ধন্যবাদ জানাইয়ার। মুসলিম কাউন্সিল ডিমাপুররে অনেক ধন্যবাদ জানাইয়ার। আর আপনারা ভিডিওটা দেখবা, দেখলে আপনারা অনুভব করতে পারবা। Thank you.